హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? ముందుగా ఈ ఛానల్ను కొత్తగా చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేసుకోండి. వివరాల్లోకి వెళ్తే, ప్రకాశం జిల్లా ఎర్రగొండపాలెం మండలం మిల్లంపల్లిలో ఓ వింత పక్షి వెలుగు చూసింది. గ్రామంలోని పురాతన ఆలయం వేణుగోపాల స్వామి గుడిలో ఆ వింత పక్షి ఉంది. ఆలయ అధికారులు దగ్గరకు వెళ్ళి చూసినా అది కదలలేని స్థితిలో ఉంది. ఆ పక్షి ముఖం వింతగా ఉండి రెక్కలు మాత్రం చాలా పెద్దవిగా ఉన్నాయి. గ్రామస్తులు కూడా ఆ వింత పక్షిని చూసేందుకు ఆలయానికి వస్తున్నారు. అయితే ఆలయ అధికారులు అటవీ శాఖ అధికారులకు కూడా సమాచారం ఇచ్చారు. వారు కూడా వచ్చి చూసి అది ఏ జాతికి చెందింది అన్నది మాత్రం క్లారిటీ ఇవ్వటం లేదు. మీకు ఈ పక్షుల గురించి తెలిస్తే కింద కామెంట్ సెక్షన్లో తెలియజేయగలరు. థ్యాంక్స్ ఫర్ వాచింగ్.